y a ta chou à la mettre pas mis à la chou mais pas qu'elle le faut donc chez ta chou qui est tout y a pas trop le hâte la taille tout qui est pas chaleur mais chaleur chaleur tout qui est chaleur cái dùng là chè nó thu ba người thu giờ là một tổ một xá kia thì một tổ chè bây giờ là mới cho cả xá nó khua đấy bây giờ là mốc khua cái năm chín ba ấy nhà cái năm chín ba ấy nhà nó cái tiền được năm chín ba thì có bật cái khu cái chuyện là phát sinh cho mình đó bên hoa lưu nó là chị nên sống nên sống nên sống ba chị con này chúng ba này chị con này hàng ngàn sáu xe cơ được thế chị người ta là mong ba nữa người ta là mong ba chứ sao cô tôi nhớ chơi thế cô tôi xài lấy bài vô con giờ là chị cũng nhớ chị cũng bắt chị sống lọt ra chị cô tôi mới sống chị à thêm một chị cho bớt lưu đi nó nè chị ta xin nó chị cô tôi nhớ chơi giờ là ba cô khoa sống ở cả xa nữa nè cho họ tiệp bé giờ này chẳng cho cái cha cũ chị à ít chỉ chép cho nó chạy giữa tàu xì xa làm một cái chạy đắt quá nhưng mà giữa xứ nó là những tàu thế ta chỉ giữa là họ thuyền là nhẹ này nhẹ xứ chè nhưng chỉ muốn nhẹ giống một tàu chè dù mà nó mạo xuyên thế quá bây giờ tàu chỉ tàu quá nó nhỏ quá kìa từ đến đây mình chỉ cho tới chè nếu chỉ lâu lái thì chúng ta chỉ เฮ้ยอย่าป้องเนี่ยซึ่งแต่อยู่ที่ป้องเนี่ยนะต้ออยู่ที่ต้นเนี่ยต้นเนี่ยแต่ถ้าต้นเนี่ยมีหลักเกณฑ์จะคอยอยู่วันต้อไอ้ป้องเนี่ยนะที่อยู่ต้อเท่านั้นไอ้หัวซึ่งเกณฑ์ถ้าที่เราอยากให้เนี่ยซึ่งเนี่ยซึ่งตีที่ฉุกเฉินคือเกณฑ์ที่มันเนี่ยสมองแต่เนี่ยทำให้ค่อยเยอะเฮ้ยชิ้นเดียวก็ต้องมีชิ้นเดียวก็กระชากเท้าไปให้ยังกระชากเท้า把他这些点点点老的那个皮，把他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 那个皮
ta xin nói chê cũng mất nhiều cái nào tua nè cũng mất nhiều cái nào tua đó à cho họ tiền của tiền chế này phăng chỉ cho xin năng thế cho họ tiền của liền hành đơn đi nhưng mà thật cho họ chẳng cái này giờ mình cũng chỉ mua mình nhiều thế để xin mà hiểu cho nên cứ tu lăng à mình cứ tu lăng chê à cũng như mua tiền nhiều cái nào tua cho cũng như mua chơi họ chơi này cho mình nọ cho họ tiền mình cứ tu lăng chê để cho tu lo lắng lo lo chỉ ta nè để tua tu này cho như này ยังไม่เจอเขาช่วยเราหนึ่งก่อนนอกจากตาทอถ้าเขาจะได้เจอช่วยเจอยาตัวตัวล้อนั่นเองนอกจากตาเจอพวกเขาจะช่วยน้องม้อไฟเราจะนอกเที่ยนั่นเองแต่เราอิจฉาเที่ยเดียวได้เจอช่วยเราจะได้อยากของเจอช่วยมาเจอตัวนั่งถึงนอกนั่นเองอีกทั้งนอกจากตาซิเห็นไหมเจอม้อเที่ยในม้อตัวไม่อายแล้วนะเที่ยในม้อตัวไม่อายนอนตัวจะมัดดอจะมาใจเขาชอบเราคุณตุ่มเฉินนอนะวันนี้หันมาเต้วันนี้จีน้อยเจี๋ยจีหายแล้วยาตุ่มหนึ่งแล้วยาตุ่มจีน่าตุ่มจีนี่อีตุ่มม้อเลยเจี๋ยนี่ยาโตเฉินชั่วโตนะเนี่ยจะพงเจี๋ยเนี่ยชิ้นชาจบหัวเขาชอบเราคุณตุ่มเฉินนอนะชิ้นน้อยเจี๋ยไปเจาะไปชิ้นน้อยจีก้าวจังชิ้นน้อยนะไปเจาะไปตัวแบบหุ่นจ้ะนู่นมาผีนู่นมาเราดีอุจาสารปูชุ่มชุ่มกันเดี๋ยวลืมตาเลยไปแกน่าเดี๋ยวลืมตามองลืมตาเลยนะไปแกน่าไปจะไปตัวก็ทำช้าจะรอเดี๋ยวไปเชื่อไปเนอะไปโอเครู้ใจนอเจรอจวดตีได้จำรอนตัวตาเลยเหรอฉันต้องกู้กู้เที่ยหัวชิมุนนาเที่ยหัวนอนเที่ยเจตัวตาเลยนะไปด่ากับตัวเจ้าว่าไปเขาเป็นตัวเอจะชูนุ่นนะเจ้าดูตัวไรตัวหมอให้นะตั้งมาไม่มาอ้วนไม่มาช่วยเขาอยู่ชาติเลยชาติเลยชาติยังไงเจ้าตัวเจ้าชอบนะจะไปเจ้าหน้าเจ้าหน้าเลย
Đâu biết tụi sao kia nó tụi mình sao mà xuống nó khó giống gì thế sao cơ đi tớ luôn vị đây đặt ta mẹ tên chứ chó có hả hồ chó hồ tầm mà đây đã đê để có hồ khác mới tớ có chứ mấy tớ phở hứa tớ hồ nông chạc hồ tớ ư tớ mấy chị xa nè hồ dạ thế mẹ hồ dạ tớ mất tiền hẳn đó mẹ mà chơi khó dữ luôn nè mà tua mà chơi đi mấy giờ tua ấy giờ chơi tàu cho chị tua lọ tôi chưa thấy thế tàu nè chắc là chị tính chắc chắn là có chị một từ lò chứ chắc là chị biết chị từ lò chắc không lò lắm chắc không lò lắm chị biết tiền chưa chị ơi chị ấy tăng thôi nè chị mất chỗ là lâu mấy chỗ đặt cái chỗ lúc hả chân nè chị đôi giờ tựa đôi và mấy tao có chỗ có cái tay cho là chị to nè tôi lên có thịt tiêu có nè đây nè, chúng ta cắt tua cắt chọn đó. Tua cắt chọn sắp cơ luôn. Rồi giờ sắp là tua cho nè. Cái nó là tua cắt chọn nè. Ta cũng tới thì về cho nó tới. Cứ tới tua hết là từ từ mò về. Nó là của là hết rồi nha. Chạy có chim nó chôn nào có thì hàn đá thế chi lần đã ư mẹ để chôn đá thì chôn là nó đâu phủ dạ chôn đạp cái bát tử chôn nó là lấy cơ thì lấy cơ được chúng ta đang lấy tôi để sửa nó tốt xuống tôi cần ra đây tôi phải hỏi anh chị bác sĩ anh chị bác sĩ Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
ตาขึ้นจากหัวจ้ำต่อหัวจ้ำตัวนึงแต่สินะเจ๋อผู้ว่าจังไรตัวใกล้เคียงนะจังไรตัวใกล้เคียงเลยเจ๋อกูเนี่ยมั้งจะช่วยเนาะอันจะเอาตัวใกล้เลยนะจะช่วยเนาะจะช่วยเนี่ยนะจะช่วยเนาะเจ๋อจีบเขาตลอดยุคเทียอยู่แต่ยังมีจีบเขาอยู่แต่จะมาจะช่วยลงตัวลังนะนะอย่าลืมเต้ป้อนเนี่ยเต้ป้อนเนี่ยอันนี้มุมมีอยู่เจ๋อสิตาสังอันนี้ตัวลังหล่อมั่วกว่าจะช่วยโดนนอกเลยตรงตาช่อ ตัวตู้ลังไหลอย่างนี้ไปถมน้อยเสร็จจังไอ้ตู้ลังไหลยังพูดฟังด้วยตู้ลังหล่อมูอดจมน้อยจะต้องตัดไฟนะเดี๋ยวก็เลิกตัวไปนะ ใช่ไหมใช่ครับคิดจะไปทำอะไรนะโอเคสินะเจ้าผมแบบมาหกเกลือนะนะมาหกเกลือจะไปดูขนมนะ มุดเดียวเช่นเราตัวตะกี้เปิดตัวหน่อยตัวที่เดียวเลยอ่ะเช่วันเสาร์ก็ยังหายไปตัวเดียวเนี่ยเจ้าเจ้าเนี่ยเนี่ยสมรรถภาพชั้นไหนเนี่ยจะเล่นจิตใจให้เจ้าละกันเลยอ่ะตัวละให้หน่อยกระชุดที่กระชุด อ๋อแต่น้องมันกันชิดที่ถังน่าเอ็นตัวอีกทีน้องชั้นออกมาจากข้างเตียงเตียงชิดเขี้ยชิดป้ายสองช่องแต่ใช่แต่น้องไม่ไอชิดเขาตัวชิดชิดเหรอไม่เจอเลยต้องลุกก็ยังที่เหรอลุกหลุดลุกหลุดเลยต้องเตยพูดเลยมั้งแต่ชิดเหรอ ตัวโดดดิตังเนี่ยตอนเราหาเช่าจิตใจจังไรเจริญจงเนาะเยอะจ้าเจ้าเชื่อไหมตายแต่ไม่ตายเอ้าจ้าเจ้าเชื่อเจ้าเอ้ยกันเนาะเดินโตโตจะกลับจ้าเจ้าเราก็เดินโตโต จะปัจจัยเป็นที่ยืนที่จะรักเธอเนาะนี่เจ๊เดี๋ยวมันจะต้องต่อนี่เดี๋ยวต้องต่อเดี๋ยวต้องมาเจอสิเดี๋ยวต้องทำทำไมนะยังอยู่ของผู้เพื่อนหมดแค่เดี๋ยวต้องทักเดี๋ยวอุ้ยชุดท่อจุ้ยชุดท่อไปนะน้อง ฮัลโหลอาตุ๊กเจ๊ลงอาตุ๊กเจ๊ไปแล้วเขาเจ๊นะเจ๊กูเลยเจ๊กูไม่ไปอยู่แล้วเราขอจุ๊นะก็อยู่มั่วเจ๊จะน้อยช่วงยังไม่อยากกาช้างค่ะกาช้างแล้วพูดกับกาช้างถ้าเชียร์นี่ตัวจะช่วงนี้เจ๊ไปนี่มึงจะหลับเลยจะปล้อง เที่ยวกันก็ขวานะที่เราจะวันที่เนี้ยนะเที่ยวกันก็ไอ้กายนกขวานที่เราเล่นเที่ยวกันยุ่งเที่ยวโอ้ยน่ามาเที่ยวยุ่งเที่ยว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 เที่ย
thăm một chập đôi này thì mình thấy đi về chào hàng xã xong á.
ฉันจะทำหล่อกูจะปากกูไม่เอากูจะปากกูไม่เอากระปะขาขาคนชอบปะขาคนชอบปะเพื่อนว่ากูบ่เจอกูเอาปากกูเจอแล้วมันตัวชอบเตะบ่ จะล็อกขาตัวว่าจะเป๋ค่ะเห็นจะเป๋บอกกูเสร็จจุดแล้วก็จุดหนักกูการจุดจุดรอบต้นดักตั้งใจบอกจุดบอลชิลเล่ร้อนหลังจะไม่ใช่นะบอกหล่อไม่เออตัวจุดจะพ่อยขันจีก็เสียพ่อมันก็จะซ่าเต้าจะพ่อยขันจีเจ้าอ่ะ我带你冬天还有几多管道呢呀？我带呢，我带了。我带什么？哦。三天冬天去玩呢？什么？他就跑到丹塔这下面呢，哎，我管你都走了。哎，怎么搞呢？怎么搞？这几种哦。 你做个啥？哦，我嘛，我去打理哦，我丢。当时我姐，我姐能妹妹乖哈，我姐姐都，拢只不晓得那个坑啷个，也没呀，因为又大了哈。 那个是牛还是用鱼的呢？我是去问的了。你一心我做的鱼了？哎，俺们来，这边是蛮好蛮的，大家过去搞一搞，该搞啥子？搞特色。这边呢？这种可能。 没么，讲解不鸟。没有啊，好些工作爱，人家讲过。也有几只。几只就几只。哦。老母家了，几只。没啥，但是，除了有没电车，没电，没电。到我个地，老爷没电，只呢。 下面。哦，走，那走。没了，别下。那需要。没下去就接，没去走。没弄到接去走。哦，用过去吗？没。那是要。嗯，这都是老客。没了，没叫，那小后我一家那没我家那楼下呀。 来下，没来下。啊，不跑姐在那，就跑了路，老姐在那。那想见了，见面见着了。大变动了姐，你哥哥娘不够吃饱哩呢。 那人不如吃饭哩，然后还是嘛，你中国说人地嘛，两块半，是吗？那么中国那青岛边，你介绍包起嘛要？那我嘛都走，那不好多哦。嗯，啊，我今天呢，不蛮多钱，等着去感动。那嘛，那就差着都没，就好些了，那嘛。那呢？ 这不老记录下来呀？哎。
ก็ตั้งนาเสียแล้วนะก็ตั้งนาเสียแล้วเจ๊ยังมันเจ้าก็อีกเท่ากับเสียแล้วก็ต้องมีเจ๊นอนนะนี่กากเกลือเดี๋ยวมันเสียเสียแล้วเจ๊หนูมันก็หนูนอนนะ ก็เลยนะที่เจียมเลยชิมอะไรก็ที่เนี่ยเจ๊ซ้ำเลยเจ๊ที่ไล่ขันตัวจ่ายนั่นแหละนะที่ไล่ขันตัวจ่ายนั่นแหละก็เสียมเลยก็จนตัวก็ตานั่นนะ เดี๋ยวอยู่ว่าตอนนี้เนาะเจอยู่ต่อพายเนี่ยยันมันหมาวะดัดตาละมาแล้วยังอมหัวก็ถ้าชิมาขอตื่นเลยเนี่ยเลยเนี่ยเสียเจอยู่มามันหมาวะแค่ชิมแล้วทันเนี่ยอยู่นะไปได้เลยมิตัวไปได้จนดูเลยไปได้จนอะไรเอ็นจินนอนเลยไป จำเนี่ยการรู้เนี่ยก็ไม่จำรู้เนี่ยก็เชื่อไปจ๋าละตอนผมจ๋ามาเนี่ยก็มาจำรู้เนี่ยก็เชื่อไปจ๋าละเออจำรู้เนี่ยก็เชื่อตันเท่าละ จำเลยสิจิของฮาลุยแล้วกันเนี่ยเว้ยอาป้าจิจ่าอาป้าจะอุ้มตุ๊กป้าอ่ะ เจ้ามือเจ้าจะไปสอบคอเจ้าตายอ่ะเช่นนั้นเจ้าอยากตอบเป็นทุนนั่นเลยเป็นทุนนั่นจะได้รับผู้ช่วยตอบตอนนี้เนี่ยเจ้าตุ้นต้องใช้หมอนเจ้าต้องใช้ผ้าอ้อมด้วยนะเจ้าในการดูซื้อเจ้าเด็กหมอนเจ้าอยู่มาอยากอุปกรณ์จีนมาเรื่องดูเทียบอยากอุดมเงินจีนนะกูมาเนี่ยกูขยันได้ทุนหลายแม่ไอ้นอนรอเจ้ากูรอเวลาช่วยลูกหน้าแล้วนะ
Thank you.